بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه، أما بعد. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުން އަޅުމެން ތެރެއިން ގިނަ ބަޔަކު ނަމާދު އަދާކުރުމަށާ، ޒަކާތް ދިނުމަށާ، ރޯދަ ހިފުމަށް، އަދި ޙައްޖާ ޢުމްރާގެ އަޅުކަން އަދާކުރުމަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް އަހައްމިޔަތުކަމެއް ދޭ. ނަމަވެސް، ދީނުގެ އެންމެ މުހިއްމު އަސާސްތައް ކަމުގައިވާ ޢަޤީދާގެ މައްސަލަތަކަށް ނުވަތަ ޢަޤީދާގެ ޢިލްމަށް އަޅުގަނޑުމެންގެ ތެރެއިން ސަމާލުކަން ދެނީ ވަރަށް މަދު ބަޔަކު. ޢަޤީދާއޭ މި ކިޔަނީ އިންސާނާ އޭނަގެ ހިތުގަ ކަނޑާ ބިންވަޅު ނެގި ގޮށްޖެހިފައިވާ، އޭނަ ހިތުން ތެދުކޮށް ޔަޤީން ކުރާ ކަންތައްތަކަށް މި ކިޔަނީ ޢަޤީދާއޭ. އެހެންވީމަ، މުސްލިމެއްގެ ގޮތުގަ އިސްލާމް ދީނުގެ ޙުދޫދުގެ ތެރެއަށް، އިސްލާމް ދީނުގެ ދާއިރާގެ ތެރެއަށް މީހަކަށް ވަދެވޭނީ ވަރަށް ގިނަ އަސާސްތަކެއް އޭނަގެ ހިތުގަ ބިންވަޅު ނެގިގެން. އެކަންކަމުގަ އޭނަގެ ހިތުގަ އެއްވެސް ޝައްކެއް ވަހުމެއް ނެތް މިންވަރަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ޤަބޫލުކޮށްގެން، ހިތުން ތެދުކޮށް ޔަޤީންކޮށްގެން، އިސްލާމް ދީނުގެ ޙުދޫދުގެ ތެރެއަށް، ދާއިރާގެ ތެރެއަށް މީހަކަށް މި ވަދެވެނީ. އަޅުމެންގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތަށް އަޅުމެން ބަލާލާފި ކަމުގަ ވަނީ ނަމަވެސް، އަޅުމެންނަށް ފެންނަން އޮތީ އެކަލޭގެފާނު މި ޢަޤީދާއަށް ދެއްވި އަހައްމިޔަތުކަން. އެކަލޭގެފާނު 13 އަހަރު ދުވަސް ވަންދެން ހަމައެކަނި ޢަޤީދާއަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމުގެ ޢަޤީދާ، ތައުޙީދުގެ ޢަޤީދާއަށް ގޮވާލެއްވުމުގަ އެކަލޭގެފާނު މައްކާގަ 13 އަހަރު ދުވަސް ހޭދަކުރެއްވި. ހުރިހާ އަޅުކަމެއް ޤަބޫލުވުމާ ނުވުން ބިނާވެގެން ވަނީ ޢަޤީދާގެ މައްޗަށް. އަޅުގަނޑުމެން ކިތަންމެ ގިނަ ހެޔޮލަފާ ޞާލިޙު ޢަމަލުތަކާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރަށް ދިޔަ ކަމުގަ ވިނަމަވެސް، އަޅުގަނޑުމެންގެ ޢަޤީދާއަކީ ބާޠިލު ނުވަތަ ފާސިދުވެފައިވާ ޢަޤީދާއެއް ކަމުގަ ވަނީނަމަ، އެ ޢަޤީދާއަކުން އަޅުގަނޑުމެންނަށް މަންފާއެއް ނުކުރާނެ. އެހެންވީމަ، ހުރިހާ އަޅުކަމެއްގެ އަސާސަކީ ޢަޤީދާ. ބިންގާޔަކީ ޢަޤީދާ. މި ބިންގާ ފާސިދުވެއްޖެ ކަމުގަ ވަނީނަމަ، ބަލިކަށިވެއްޖެ ކަމުގަ ވަނީނަމަ، ދެން އޭގެ މައްޗަށް ބިނާވެގެން އަންނަ ކަންކަން އެއީ މަންފާ ކުރާނެ ކަންކަމެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަޖެހޭ ޢަޤީދާގެ މައްސަލަތަކަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭން. އަޅުގަނޑުމެން ނަމާދު ކުރުމަށް، ނަމާދުގަ ކިޔާ ޒިކުރުތަކާ ދުޢާތައް ދަސްކުރުމަށް ސަމާލުކަން ދޭ ފަދައިން، ޒަކާތުގެ ނިޞާބާ ޒަކާތް ދޭންޖެހޭ މިންވަރުގެ މައްޗަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭ ފަދައިން، އަޅުގަނޑުމެން އެބަޖެހޭ ޢަޤީދާއަށް ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ސަމާލުކަމެއް ދޭން. ސަބަބަކީ، ހުރިހާ އަޅުކަމެއް ބިނާވަނީ އެމީހެއްގެ ޢަޤީދާ ޞައްޙަވުމުގެ މައްޗަށް ކަމުގަ ވާތީ. އެހެންވީމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ބާބަކީ އަޅުގަނޑުމެން ފަރުވާކުޑަކޮށްގެން ވާނެ ބާބެއް ނޫން. ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދީގެން މި ކަންކަމުގެ މަޢުލޫމާތު، ޢަޤީދާގެ ޞައްޙަ މަޢުލޫމާތު އަޅުގަނޑުމެން ހޯދަން އެބަޖެހޭ. އިސްލާމް ދީނަށް ނިސްބަތްވާ ވަރަށް ގިނަ ޖަމާޢަތްތަކެއްވޭ. ނަމަވެސް، އެބައިމީހުންނަކީ ޞައްޙަ ޢަޤީދާގެ މަތީގައިވާ ބައެއް ނޫން. އެހެންވީމަ، މި ހުޅުވާލެވިފައިވާ މިފަދަ ޒަމާނެއްގަ އަޅުގަނޑުމެންނަށް ސޯޝަލް މީޑިއާގެ ވަސީލަތްތަކުން އެފަދަ ޖަމާޢަތެއްގެ ޚަބަރުތައް ނުވަތަ އެފަދަ ޖަމާޢަތެއްގެ ޢަޤީދާ އަޅުގަނޑުމެންނަށް ފެނިދާނެ، އަޑުއިވިދާނެ. އަޅުގަނޑުމެންނަށް ޞައްޙަ ޢަޤީދާ އެނގިފައި ނެތްކަމުގަ ވަނީނަމަ، އެފަދަ ބައެއްގެ ޝައްކުތައް ނުވަތަ ޝުބުހަތަކުގަ ޖެހި އަޅުގަނޑުމެން ޞައްޙަ މަގުން އެއްކިބާވެގެން ހިނގާދާނެ. އެހެންވީމަ، ޞައްޙަ ޢަޤީދާއަކީ ކޮބާކަން އަޅުގަނޑުމެން ހޯދާ ބަލާފަ އޮންނަން ޖެހޭނެ. އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާއަކީ ކޮބާކަން، އިސްލާމް ދީނުގެ ޙުދޫދުގެ ތެރޭގަ ތިމަންނަޔަށް މި ހުރެވެނީ ކޮންކޮން ކަންކަމަށް ޤަބޫލުކޮށްގެންކަން، އިސްލާމް ދީނުގެ ޙުދޫދުގެ ތެރެއިން ތިމާ ބޭރުވެގެން ދަނީ، ބޭރުވެގެން ދާނެ ޢަމަލުތަކަކީ ކޮބާކަން އަޅުގަނޑުމެން ދަނެގަންނަން އެބަޖެހޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކު މާބޮޑު ކަމަކަށް ނަހަދާ ކުރާ ބައެއް ކަންކަމަކީ އެއީ، އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާ ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޢަޤީދާއަކަށް ގޮވާލެއްވި، އެ ޢަޤީދާޔާ ފުށުއަރާ ކަންކަން. އެފަދަ ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުން އަދިވެސް ފެންނަމުންދާކަމީ ހިތާމަހުރި ކަމެއް. އޭގެ ބައެއް މިސާލުތަކަށް ބަލާލާ ކަމުގަ ވަނީނަމަ، ވަލީވެރިންނާ ޞާލިޙުންގެ ޒިޔާރަތްތަކަށް ގޮސް، މަގުބަރާތަކަށް ގޮސް، އެތަންތަނަށް ނަދުރު ބުނުން ފަދަ ކަންކަން އެ އަޅުމެންގެ ތެރޭގަ ކުރީގަ ވަރަށް ބޮޑަށް ފެތުރިފައި އޮތް ކަމެއް. މަދުން ނަމަވެސް އަދިވެސް މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަމުންދާ ކަންކަން. މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގޮވާލެއްވީ ތައުޙީދުގެ ޢަޤީދާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމުގެ ޢަޤީދާޔާ ފުށުއަރާ ކަމެއް. ހަމަ އެފަދައިން ޞާލިޙުންގެ މަގުބަރާއިން ޒިޔާރަތްތަކަށް ގޮސް، ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޒިޔާރަތް ކުރަން ގޮސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދުޢާކޮށް، އެކަލޭގެފާނުގެ އަރިހުން ކަންކަމާ މަދަދެއް އެދުން، ނުވަތަ ޞާލިޙުންގެ ޒިޔާރަތްތަކަށް ގޮސް، އެބޭކަލުންނަށް ދުޢާކޮށް، އެބޭކަލުންގެ އަރިހުން ޝިފާޔާ މަދަދެއް އެދި ދެންނެވުން. މިއީވެސް ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޢަޤީދާއަކަށް ގޮވާލެއްވި ޢަޤީދާޔާ ފުށުއަރާ ކަންކަން. ހަމަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުން ފެންނަމުންދާ ކަންކަން. ހަމަ އެފަދައިން ތަވީދު އެޅުން، ފަންވަތް އެޅުން، މިފަދަ ކަންކަން މީ މުޅިންވެސް ހަމަ އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާޔާ ޚިލާފު ކަންކަން. ރުޤްޔާ ކުރުމުގެ ނަމުގަ ޖިންނި ޝައިޠާނުންގެ އެހީއާ މަދަދު ހޯދުން، އަތްބެލުން، ފާލަބެލުން، ރަމަލު ޖެހުން، މި އޭގެ އިތުރަށް ރާހިބަލަ އޭގައިވާ ކަންކަން ޤަބޫލުކުރުން، ސިހުރު ހެދުމާ، ސިހުރުވެރިންގެ ގާތަށް ގޮސް އެބައިމީހުންގެ ގާތުން މަދަދަށް އެހީތެރިކަމަށް އެދުން، ބަދުފާލާގެ ކަންތައްތައް ޤަބޫލުކުރުން. މިސާލަކަށް ބަލާލިކަމުގަ ވަނީނަމަ، ވަކި ލޮލެއް ތޮޅިލާފި ކަމުގަ ވަނީނަމަ، އެއީ ނުބައިކަމެއް މެދުވެރިވާން އުޅޭކަމުގެ އިންޒާރެއްކަމަށް ޤަބޫލުކުރުން، ނުވަތަ ވަކި ބާވަތެއްގެ ދޫންޏެއް ވަކި ދިމާޔަކުން ގޮވާލާފި ކަމުގަ ވަނީނަމަ، އެއީ ނުބައިކަމެއް ދިމާވާން އުޅޭކަމުގެ އިންޒާރެއްކަމުގަ ޤަބޫލުކުރުން. މިފަދަ ބަދުފާލާގެ ކަންކަން ޤަބޫލުކޮށް ހެދުން، އެއީވެސް ހަމަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ތެރޭގަ އޮންނަ ކަންކަން. ހަމަ އޭގެ އިތުރަށް މަސްވެރިންގެ މެދުގަ މިއޮންނަ އެންތިލަ ކުރުމަށާ، މަސް އެންތިލަ ކުރުމަށްޓަކާ ހަދާ މަސް ފަންޑިތަ، އެއީ މަސްވެރިންގެ މެދުގަ ހަމަ އާންމު ކަމެއް. އެހެންވެ މިފަދަ ކަންކަމަކީ އަދިވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ތެރެއިން ފެންނަ ކަންކަން. ނަމަވެސް، މީ ވަރަށް ޚުޠޫރަތްތެރި، ވަރަށް ނުރައްކާތެރި ކަންކަން. އަޅުގަނޑުމެން މާބޮޑު ކަމަކަށް ނަހަދާ ކުރާ ކަންކަން. ހަގީގަތުގަ އެފަދަ ކަންކަމަށް އަޅުގަނޑުމެންނަށް މި ދެވެނީ، މިސާލަކަށް ބަލާ މީހުން، ފާލު ބަލާ މީހުން، ސިހުރުވެރިން، ފަންޑިތަވެރިން ގާތަށް އަޅުގަނޑުމެންނަށް މި ދެވެނީ ޞައްޙަ ޢަޤީދާ އަޅުގަނޑުމެން އެނގިފާ ނެތީމަ. އިސްލާމް ދީނުން ތިމަންނަ ބޭރުވެދާނެ ކަމެއްކަން އެނގޭ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑު ޔަޤީން ކުރާ ގޮތުގަ އެއްވެސް މުސްލިމަކު އެފަދަ މީހެއްގެ ގާތަށް ނުދާނެ. އެހެންވީމަ ޢަޤީދާގެ ޢިލްމުގަ އަޅުގަނޑުމެންގެ ޖާހިލުކަން ބޮޑުވުމުގެ ސަބަބުން އެފަދަ ކަންކަމަށް އަޅުގަނޑުމެންނަށް މި ދެވެނީ. އެފަދަ ކަންކަމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ވަދެވެނީ. މިފަދަ ކަންކަމަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވަރަށް އާދައިގެ ކަންކަން ކަމުގަ އަޅުގަނޑުމެން ޤަބޫލުކުރި ކަމުގަ ވީނަމަވެސް، ޝިރުކުގެ ފުން އަނދަވަޅަކަށް ނުވަތަ ކުފުރުގެ ފުން އަނދަވަޅަކަށް އަޅުގަނޑުމެން ވައްޓާލާފާނެ ކަންކަން، އަޅުގަނޑުމެންގެ ހުރިހާ ޢަމަލުތަކެއް ބާޠިލުވެގެން ހިނގާދާނެ ކަންކަން. އެހެންވީމަ، އަޅުކަމުގެ އެހެނިހެން ބާބުތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭ ފަދައިން، ދީނުގެ މި އަސާސް، ޢަޤީދާގެ ބާބުތަކަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދީގެން އޭގެ މަޢުލޫމާތު އަޅުގަނޑުމެން ހޯދާ ބަލަން އެބަޖެހޭ. ސަބަބަކީ ހަމަ ކުރެވޭ ކަމަކުން އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގެ ދާއިރާއިން ބޭރުވެގެން ހިނގާދާނެ، ޝިރުކުގެ ތެރެއަށް ވެއްޓިގެން ހިނގާދާނެ. އެއީ އެންމެ ބޮޑު ފާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރަށް ޝިރުކު ކޮށްގެން ގޮސްފި މީހެއްގެ ފާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސަވާނެ. އެހެންވީމަ، މިފަދަ ކަންކަމަކީ، މީގެ ތެރެއިން ގިނަ ކަންކަމަކީ، އަޅުގަނޑު ދެންމެ ޒިކުރު ކުރި ކަންތައްތަކުގެ ތެރެއިން ގިނަ ކަންކަމަކީ އޭގަ ޝިރުކު ހިމެނޭ ކަންކަން، އަދި ކުފުރު ވެސް ހިމެނޭ ކަންކަން. އެހެންވީމަ، މިފަދަ ބާބުތަކަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭން އެބަޖެހޭ. މީގެ މަޢުލޫމާތުތައް އަޅުގަނޑުމެން ހޯދާ، އަޅުގަނޑުމެން އެ ކަންތައްތަކުގަ އަހުލުވެރިވާން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ޝިރުކާ ކުފުރުން ސަލާމަތް ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.